చెప్పు డి డి డి, డి డి డి, కా కా కా, కా కా కా, నీ నీ నీ, ని ని ని, మళ్ళీ డి డి డి, డి డి డి, కా కా కా, కా కా కా, నీ నీ నీ, ని ని ని, డి డి డి, డి డి డి, కా కా కా, కా కా కా, నీ నీ నీ. ని ని ని. ఎకిళ్ళు శాంతం మ్యాజిక్ అయిందా? ఎకిళ్ళు వస్తే ఏం చేయాలి? డి డి డి, కా కా కా, కా కా కా, నీ నీ నీ, ని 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 అనాలి. అలా అనాలి. బొబ్బ కూడా తాగాలి. ఫస్ట్ 7 sips బొబ్బ తాగాలి. తగ్గకపోతే అనాలి. అంటే మ్యాజిక్ అయిపోయింది, తగ్గిపోయింది. హై ఫై. బాయ్.